พี่น้อง ซุมเจ้าเห็นหมอลำโชคชัยดาวเหนือบ่ ลาวมาถ่ายคลิปซี้แจ้งยาวเหยียดเกี่ยวกับผู้จัดการของลาว ผู้จัดการก็บ่แม่นเรื่องผู้อื่นผู้อื่นดิ เมียลาวนั่นล่ะ เมียลาวนั่นล่ะ พี่น้องเอ๋ย มีเรื่องหยังกันกับเมียพี่น้อง ข้อยก็เลยไปนำเบิ่งโพสต์ผู้จัดการ อุ้ย ผู้จัดการโพสต์เดือดมา 5 มื้อแล้วพี่น้องเอ๋ย ขอให้กรรมทันตา สาปด้วยใจบริสุทธิ์ ว่าซั่นว่า ผู้จัดการเมียลาวว่า เมียลาวว่า ซ้ำซ้อนทั้งหญิงทั้งชาย บ่มีอย่างอาย กูขอสาปให้ครอบครัวมึงวิบัติ อับจนจนฮอดมื้อตาย อีขี้ข้า ว่าซั่นว่านั่นน่ะ เมียหลวงเมียน้อยทีมไหน ลาวมาแชร์โพสต์ของทนายชายพัฒน์ แล้วลาวเขียนว่า ลาวติดตามทนายชายพัฒน์มา 7 ปีแล้ว สงสัยสิได้ใช้บริการไอ้พัฒน์อยู่พะนะว่านั่นน่ะ เป็นคนอุดรนำกันเด้พี่น้องเอ๋ย บัดนี้ก็แชร์โพสต์ว่า ชีวิตไม่มีอะไรแน่นอน วันนี้ร้องไห้เสียใจ พรุ่งนี้อาจจะได้ผัวใหม่เลยก็ได้ ว่าซั่นว่า อุ้ย แน่นอน แน่นอน พี่น้องเอ๋ย ภายในพรุ่งนี้ถ้าพ่อแม่ลูกไม่โทรมาเคลียร์และหาวิธีจัดการลูกตัวเองจะลงพื้นที่ สิลงพื้นที่ละเด้ ถ้าพ่อแม่ซุมเจ้าเอาลูกพร้อมบ่มาเคลียร์ ข้อยสิจัดการ ข้อยสิลงพื้นที่เลย ถือว่าทำการตามขั้นตอนแล้ว ส่วนคนของข้อย ข้อยสิจัดการเอง ว่าซั่นว่า อุ้ย แน่นอน แน่นอน พี่น้องเอ๋ย ความรู้สึกตอนนี้เงิน 10 ล้านก็ซื้อกลับคืนมาไม่ได้ อย่าสิเอาเงินมาฟาดหัวข้อย 10 ล้านมันก็ซื้อความรู้สึกข้อยกลับมาบ่ได้ แน่นอนจังเด้อ เมียโชคชัยดาวเหนือ สันดานล้วนๆ ลูกควายกินหญ้า ควายมันเคยกินหญ้า มันก็กินอยู่ซั่นนั่นล่ะ โลกใบนี้ไม่มีอะไรแน่นอนว่าความซื่อสัตย์ไม่สามารถซื้อด้วยเงินทอง ในเมื่อคุณไม่รักษามันไว้ มันก็พร้อมที่จะไปเป็นของคนอื่นเช่นกัน สันดานแก้ไม่หาย สันดานแก้บ่หายเลย สันดานแก้บ่หายเลย พี่น้องเอ๋ย บัดนี้ลาวก็ถ่ายรูปใบทะเบียนสมรส สงสัยอยากออกจากตู้เซฟแล้ว ว่าซั่นว่านั่นน่ะ มีปัญหาหยังกัน พี่น้องเอ๋ย ผู้จัดการ โอ้ อันมาโพสต์ เมียลาวมาโพสต์ บัดนี้โชคชัยน้อยดาวเหนือก็เลยมาถ่ายคลิปชี้แจงว่า ก่อนหน้านี้ทุกคนคงจะเห็นผู้จัดการโพสต์ดุเดือดไปแล้วอันละอย่าง บ่แม่นผู้อื่นผู้อื่นดอก ก็เมียผมนี่ล่ะ ผมยอมรับผิดซุอันซุอย่าง ยอมรับมันเป็นนำสันดานอีหลี เป็นนำนิสัยเก่าผมอีหลี ผมเคยเป็นคนเจ้าชู้ ผิดพลาดมาแบบนี้มาสิบสิบเทื่อแล้ว ก่อนสิมีลูกนำกันพุ้นน่ะนะ จนว่ามีลูกนำกัน ลูกมันเริ่มเว้าได้แล้ว เริ่มเอิ้นพ่อแล้ว ก็เลยเลิกลาตั้งแต่ปานนั้น บ่เฮ็ดนิสัยนั่นอีก พี่น้อง ก่อนหน้านี้ผิดมาจนพอเหี่ยพอแฮงเป็นสิบสิบเทื่อ เถียงกันอยู่บ่เซา พอแต่ลูกใหญ่ ลูกเริ่มสิเว้าได้ ผมเลิกนิสัยนั่นเลย เลิกมาเป็นสิบสิบปีแล้ว จนมานี่ล่ะ มันมาเกิดเหตุขึ้นอีก พะนะว่า ก็บ่แม่นย้อนหยังดอก ย้อนสันดานเก่าผมเอง นิสัยผมเอง ผมเป็นคนแบบนี้มาแต่ใด บ่ได้โทษผู้ใดทั้งนั้น บางคนบอกว่า คือบ่เลิกโลด เลิกแล้วก็เอาใหม่ ป๋ามื้อนี้เอามื้อนี้ก็ได้ตั๊ว เมียซื่อๆ ก็แม่นอยู่ ว่าซั่นว่านะ แต่ว่าหาคนแบบนี้ไม่ได้อีกแล้ว เมียผมนี่สู้ด้วยกันมาตั้งแต่ยังไม่ดัง เขาคอยช่วยเหลืออะไรหลายอย่าง มันเห็นจิตเห็นใจกัน เห็นสู่ซอกสู่แก่แล้ว แม่นว่าป๋ามื้อนี้เอาใหม่ได้ แต่มันไม่เหมือนเดิม มันไม่ใช่คนเดิม พะนะว่านั่นน่ะ ผมยอมอ่อนหลอดคาบหญ้า ยอมสู่อันสู่อย่าง ว่าแต่เขาให้อภัยผม พะนะว่า แม่นสิเอาเงินไปกอง 10 ล้านต่อหน้าเขา เขาก็บ่อันนี้ผมแล้ว พะนะว่า ผมจักสิเฮ็ดจั่งใดดี เขาจั่งสิอ่อนสิยอม ผมก็เลยพาเขาไปสาบานต่อหน้าปู่ ลาวพาไปสาบานไปที่อิหยัง ศาลเจ้าพ่อหลักเมืองอุดรธานี แล้วก็ไปสาบทสาบานเนาะ ว่าสิบ่เป็นจั่งซี้อีกแล้ว คันเป็นจั่งซี้ล่ะหมายถึงชีวิตเลย พะนะว่านั่นน่ะ ให้หมายถึงชีวิตเลย สิบ่เฮ็ดนิสัยจั่งซี้อีกแล้ว สิบ่เจ้าชู้ประตูดิน สิบ่ไปมีผู้นั้นผู้นี้อีกแล้ว พะนะว่านั่นน่ะ เว้าพื้นความผิดเทื่อนี้นั่น บ่ทันได้ล่วงเกินไปฮอดทางร่างกายดอก มีแต่เว้ากันคุยกัน จีบกันซื่อๆ ว่าซั่นว่า บ่ได้ล่วงไปทางร่างกายเทื่อดอก ว่าซั่นว่านั่นน่ะ บัดนี้ก็ขอโทษเมียหลายๆ สิบ่เฮ็ดอีก สิบ่เป็นอีก พะนะว่า ลาวเว้าดีดี ลาวยอมรับผิดเบิดซุอันซุอย่าง ทำไมผมไม่เลือกที่จะมาเริ่มต้นใหม่ และเลือกที่จะไม่ทิ้งผู้จัดการคนนี้ไป ขอกำลังใจคนละเม้น ผมจะเล่าเรื่องตั้งแต่เริ่มคบกันจนถึงสร้างครอบครัวให้ฟัง ลาวโพสต์ก่อนหน้านี้ แล้วลาวก็เว้าให้ฟังสู่อันสู่อย่างนั่นล่ะ พี่น้องเอ๋ย มันก็เป็นกำลังใจให้เด้อ เทิงโชคชัย เทิงผู้จัดการ ฮักกันแพงกัน พี่น้อง คอยเว้าคอยจากัน ผิดไปแล้ว เฮาฮู้จักผิด เฮาก็ปรับปรุงแก้ไข อย่าไปเฮ็ดนิสัยเจ้าชู้เลย ผิดศีลข้อ 3 ตกนรกหมกไหม้ หลายกัปหลายกัลป์เด้ ว่าสิได้เกิดมาเป็นคนเนี่ย พ้นจากหม้อนรกก็ไปเกิดเป็นสัตว์เดรัจฉาน พ้นจากสัตว์เดรัจฉานไปเกิดเป็นตุ๊ดเป็นเกย์ หลายภพหลายชาติเด้ ยังได้เกิดมาเป็นคนปกตินี่นะ ฉะนั้นแล้ว อย่าเจ้าชู้ อย่าเจ้าชู้ ให้ฮักเดียวใจเดียวเสมอ เคี้ยวคู่กันกับด้าม คือชามคู่กับถ้วย คือบวยคู่กับแอ่ง คือบักแตงและบักเต้า เพิ่นเว้าว่าคู่กัน ค่อยเว้าค่อยจากัน ผัวเมียก็ได้ ฮอดยามค่ำอย่าสู่หาความแดง ฮอดยามแลงอย่าสู่หาความส้ม สมพอเพียงซองอ้าย อย่าสู่ฮ้าย อย่าสู่ด่า ให้ค่อยเว้าค่อยจา ค่อยจา ค่อยจาต้านต่อกัน เพิ่นว่า ผู้ชายนี่เป็นช้างเท้าหน้า พาทำมาหากิน อย่าได้ผินลิ้นเลาะแล่นนำผู้สาวน้อย อย่าไปเห็นผู้สาวเล็กสาวน้อย อย่าไปด่า แล้วก็อย่าไปด่าไปป้อยโคตรเสียพ่อแม่เมีย อันนี้เพิ่นสอนตั้งแต่ผู้เด็กแต่งงานใหม่ผู้เด็ก ผู้เฒ่าเพิ่นสอนพี่น้อง เป็นกำลังใจให้หมอลำโชคชัยน้อยดาวเหนือเด้อ ลูกหาว่าสิทธิ์อีพ่อสังวาลย์น้อยดาวเหนือ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ